तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससीव तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया వాససీవ తస్య ఈ అపి అయినప్పటికిని తవ నీ యొక్క దేహము అయం ఈ కృపణస్య లోబడైన వాని యొక్క జిజీవిషోహో జీవింపగోరు నీవు పరైతి క్షీణింపగలదు అనిచ్చత ఇచ్చగింపకున్నను జీర్ణ నశింపగలదు జరయ పాత వాససి వస్త్రములు ఇవ వలె నీవు మరణించుటకు ఇచ్చగింపకున్నను పణముగా పెట్టియైనను జీవింపగోరినను లోభపూరితమైన నీ దేహము పాత వస్త్రము వలె నిక్కముగా జీర్ణమై నశింపగలదు. భాష్యం కూడా చదవమంటారు? భాష్యము. ఈ శ్లోకమునందలి కృపణస్య మరియు జిజీవిషో అను పదములు ముఖ్యమైనవి. జనులలో ఇరు తరగతుల వారు కలరు. వారిలో ఒకరు కృపణులుగా పిలువబడగా రెండవ వారు బ్రాహ్మణులుగా పిలువబడుదురు. కృపణుడైన వాడు తన భౌతిక దేహమును గూర్చి ఎరుగజాలడు. కాని బ్రాహ్మణుడు తనను గూర్చియు భౌతిక దేహమును గూర్చియు సరి అయిన అవగాహనను కలిగి ఉండును. భౌతిక దేహము పట్ల గల తప్పు అభిప్రాయ కారణమున లోభి అయిన వాడు తన శక్త్యానుసారము ఇంద్రియ భోగమును అనుభవింపగోరును. వైద్యము ద్వారా లేదా ఇతర మార్గముల ద్వారా వృద్ధాప్యమునందు కూడా అతడు యవ్వనవంతుడు కాగోరును. భౌతిక దేహమును గూర్చిన సరి అయిన అవగాహన లేకుండా ఏ విధంగానైనను జీవింపగోరుచున్నందున ధృతరాష్ట్రుడు ఇచ్చట కృపణుడుగా సంబోధింపబడినాడు. కేటాయించిన జీవన కాలము కన్నను అధికముగా జీవించుట సాధ్యము కాదనియు మరియు మృత్యువుకై అతడు సమాయత్తము కావలసి ఉన్నదనియు తెలిసి అతని కన్నులను తెరిపింప విదురుడు యత్నించుచున్నాడు. మృత్యువు అనివార్యమైనప్పుడు జీవనమునకై అటువంటి హీన పరిస్థితిని ఎందులకై అంగీకరింపవలను? మృత్యువు ఎదురైనప్పటికీ సరి అయిన మార్గమును స్వీకరించుటయే పరమోత్తమము. సర్వ విధములైన భౌతిక తాపత్రయములను నశింపజేయుటకే మానవ జన్మ ఉద్దేశింపబడి ఉన్నందున కోరిన లక్ష్యమును సాధించే రీతిలో జీవితమును నియమించుకొనవలెను. జీవితము పట్ల తప్పు అవగాహన కారణమున ధృతరాష్ట్రుడు ఇదివరకే తన శక్తిలో 80% వృధాపరిచి ఉన్నాడు. కనుక తన కృపణ జీవితపు మిగిలిన రోజులను పరమశ్రేయస్సు కొరకై వినియోగించుట అతనికి తగిన కార్యం. మానవ జీవితమును సద్వినియోగం పరుచుకున్న కారణం అటువంటి జీవనము కృపణ జీవనముగా పిలువబడుతున్నది. కేవలము భాగ్యవశముననే అటువంటి కృపణుడు విదురుని వంటి ఆత్మదర్శిని కలియుట తటస్థించి ఆ మహాత్ముని ఉపదేశముల ద్వారా భౌతికత్వపు అజ్ఞానమును నశింపజేసుకున్నట జరుగుచుండును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. నెక్స్ట్ శ్లోకమా లేకపోతే ఎక్స్ప్లెయిన్ చేస్తారు ప్రభుజీ? నెక్స్ట్ చెప్పండి, చదవండి, నేను వింటాను. ఓకే. గతస్వార్థమిమం దేహం విరక్తో ముక్త బంధనః అవిజ్ఞాత గతిర్జహ్యాత్ తవైధీర ఉదాహృతః. గతస్వార్థమిమం దేహం విరక్తో ముక్త బంధనః అవిజ్ఞాత గతిర్జహ్యాత్ తవైధీర ఉదాహృతః. గతస్వ అర్థం సరిగా ఉపయోగపడని ఇమం ఈ దేహము భౌతికము విరక్తుడై ముక్త విడివడి బంధన సర్వబంధముల నుండి అవిజ్ఞాత గతి అజ్ఞాత గమ్యమునకు జహ్యాత్ దేహమును త్యజించవలను. సహ అతడు వై నిశ్చయముగా ధీరుడు అంటే కలత చెందనివాడు ఉదాహృత చెప్పబడును. పాంచభౌతిక దేహము నిరుపయోగమైనప్పుడు అజ్ఞాతమైన దూర ప్రదేశమునికేకి సర్వబంధముల నుండి ముక్తుడైన వాడే ఆ దానిని త్యజించేవాడు ధీరుడు అనబడును.
భాష్యము. గొప్ప భక్తుడును గౌడీ వైష్ణవ సాంప్రదాయంలో ఆచార్యుడునకు సర్వోత్తమ దాస ఠాకూర్లు ఈ విధంగా కీర్తించిరి. హే ప్రభు, నేను నా జన్మను వృధాపరిచితిని. మానవ జన్మను పొందిన నీ భక్తియుత సేవ నిర్లక్ష్యపరచడం ద్వారా నేను ఇష్టపూర్వకంగా విషపానము చేసిన వాడనైతిని. అనగా శ్రీకృష్ణ భగవానుని భక్తియుత సేవా జ్ఞానమును అభ్యసించుటే మానవ జీవితము ఉద్దేశింపబడినది. అది లేని జీవనము తాపత్రయపూర్ణము, దుఃఖపూర్ణము కాగలదు. కనుకనే అటువంటి భక్తియుత సేవా కార్యక్రమం లేకుండా జీవితం వృధాపరుచుకున్న వాడు బంధుమిత్రులకు తెలియకుండా గృహమును విడినాడవలెనని ఇష్ట ఉపదేశింపబడినది. ఆ విధంగా కుటుంబము, సంఘము, దేశము మొదలగు బంధముల నుండి విడిపడిన వాడై ఎచ్చుట మరియు ఏ రీతిన మరణించిన వాడని ఇతరులకు తెలియని రీతిలో ఏది ఒక అజ్ఞాత ప్రదేశంలో తన దేహమును త్యజించవలెను. ధీరుడనగా ఎంత ప్రేరేపించినను కలత చెందని వాడని భావము. భార్యాపుత్రులతో గల సన్నిహిత సంబంధ కారణంన ఎవరును సుఖమై కుటుంబ జీవనము త్యజింపలేరు. కుటుంబం పట్ల అటువంటి అవాంఛిత అనురాగ కారణమున ఆత్మానుభవము నిరోధించబడదు. అట్టి బంధమును ఎవరైనాను మరిచిపోవజాలినచో ధీరునిగా పిలువబడను. అట్టి నివృత్తి మార్గము భగ్న జీవితముపై ఆధారపడి ఉండినది అయినను ప్రామాణికులైన సాధు పురుషులు మరియు ఆత్మదర్శుల సాంగత్యమున శ్రీకృష్ణ భగవానుని ప్రేమమయ్య భక్తియుత సేవ యందు నియుక్తమైనచో ఆ త్యాగం నందు స్థిరత్వం లభింపగలదు. దివ్యముఖ సేవాభావమును జాగృతం చేయటం ద్వారా శ్రీకృష్ణుని పాదపద్మములకు శ్రద్ధాపూర్వకంగా శరణుజొచ్చుట సాధ్యం కాగలదు. అది కేవలము శ్రద్ధాభక్తుల సాంగత్యమునే సంభవింపగలదు. ఎవరి కేవల సాంగత్యమే ఈ భగ్న జీవితము నుండి ముక్తికి మూలాధారము. అట్టి సోదరుని పొందిన ధృతరాష్ట్రుడు నిక్కముగా భాగ్యశాలి అయి ఉన్నాడు. నెక్స్ట్ శ్లోకం ఎవరి చదువుతారో హ్యాండ్ రైజ్ చేయండి. ప్రభుజీ రామకృష్ణ ప్రభుజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. యస్వకాత్పరతో వేహ జాత నిర్వేద ఆత్మవాన్ హృది కృత్వా హరిం గేహ ప్రవృచ్చేత్స నరోత్తమః. యస్వకాత్పరతో వేహ జాత నిర్వేద ఆత్మవాన్ హృది కృత్వా హరిం గేహ ప్రవృచ్చేత్స నరోత్తమః. ఎవరైతే స్వకాత్ స్వీయ జాగృతి ద్వారా పరతః వా లేదా ఇతరుల నుండి శ్రవణము చేయుట ద్వారా ఈ జగమునందు జాత అగునో నిర్వేద భౌతికాసక్తులకు విముఖుడు ఆత్మవాన్ చైతన్యము హృదయమునందు కృత్వ గ్రహించి హరిం పూర్ణ పురుషోత్తముడైన శ్రీహరిని గేహాత్ గృహము నుండి ప్రవ్రజేత్ వెడలి సహా అతడు నరోత్తముడు. తనంతట తాను గాని లేదా ఇతర ఉపదేశములతో గాని జాగృతుడై ఈ భౌతిక జగత్తు యొక్క మిథ్యాత్వమును మరియు దుఃఖమును అవగతము చేసుకొని గృహమును వీడి తన హృదయమునందే నిలిచియున్న పూర్ణ పురుషోత్తముడైన హరి పైననే సంపూర్ణముగా ఆధారపడేడి మనుజుడు నిక్కముగా నరోత్తముడనబడును. భాష్యము. ఆధ్యాత్మిక వాదులు 3 తరగతులుగా నుందురు. అందు మొదటి తరగతి వారు ధీరులు, అనగా కుటుంబ సాంగత్యమునకు దూరముగా ఉండి కలతకు గురి కాని వారని భావము. 2వ తరగతి వారు సంకల్పములన్నీయును భగ్నమై సన్యాస జీవనమును స్వీకరించిన సన్యాసులు. ఇక 3వ తరగతి వారు శ్రవణ కీర్తనముల ద్వారా భగవత్ చైతన్యమును జాగృతము చేసుకొని హృదయమునందే నిలిచియున్న భగవానునిపై సంపూర్ణముగా ఆధారపడి గృహమును పరిత్యజించు భగవద్భక్తులు. తెలియజేయునదేమనగా భౌతిక జగమునందలి సంకల్ప పూర్ణ జీవనము భగ్నమైన పిమ్మట స్వీకరింపబడేడి సన్యాస జీవనము ఆత్మానుభవ మార్గములో ముందడుగేయైనను ప్రతి వారి హృదయమునందు పరమాత్మ రూపమున వసించు పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానునిపై సంపూర్ణముగా ఆధారపడుటకు అభ్యాసము కావించినప్పుడే ముక్తి మార్గమునందు
నిజమైన పూర్ణత్వము సిద్ధించగలదు. గృహమునకు దూరముగా కీకారణ్యములో ఒంటరిగా నివసించుచున్నను నిష్ణాపూర్ణుడైన భక్తుడు తాను ఒంటరి వాడను కానని సంపూర్ణముగా నెరిగియుండును. దేవదేవుడైన శ్రీకృష్ణుడు అతని చెంతనే సదా నిలిచియుండి ఆ శ్రద్ధాపూర్ణుడైన భక్తునకు ఎట్టి పరిస్థితి ఎందైనను రక్షణను కల్పించగలడు. కనుక శుద్ధ భక్తుల సాంగత్యమున శ్రీకృష్ణుని పవిత్రనామ రూప లీల పరివారాదులను కీర్తించుట మరియు శ్రవణము చేయుట ద్వారా గృహమునందు ప్రతి ఒక్కరూ భక్తియుత సేవను కొనసాగించవలెను. ఇటువంటి అభ్యాసము ఎంత శ్రద్ధగా కొనసాగించినచో అంత అధికముగా భగవత్ చైతన్యము వృద్ధి కాగలదు. కానీ అట్టి భక్తియుత సేవ ద్వారా భౌతిక లాభములను వాంఛించువారు మాత్రము భగవానుడు హృదయమునందే నిలిచియున్నను అతనిపై ఎన్నడూను ఆధారపడజాలరు. అదేవిధంగా భగవానుడు భౌతిక లాభము కొరకై తనను సేవించు వారికి ఎట్టి నిర్దేశము నొసగడు. అటువంటి లౌకిక భక్తులు భగవానునిచే భౌతిక లాభములను పొందగలిగినను పైన తెలుపబడిన నరోత్తమ స్థితికి ఎన్నడూను చేరజాలరు. ప్రపంచ చరిత్రలో అంటే ముఖ్యముగా భారతదేశమునందు అట్టి శ్రద్ధావంతులైన భక్తుల ఉదాహరణములు పెక్కుగలవు. ఆత్మానుభవ మార్గమున వారందరూ మనకు మార్గదర్శకులై ఉన్నారు. విదురుడును అటువంటి మహాభక్తులలో ఒకడు. తత్కారణమున ఆత్మానుభవమునకై మనము అతని అడుగుజాడలను తప్పక అనుసరింపవలను. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. ప్రభుజీ ఆపుదాం ప్రభుజీ ఇక్కడికి. ప్రభుజీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో విదురుడు ఇట్లా ఉపదేశిస్తుండేది. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్తవృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇక్కడ విన్నట్లు విదుర తన ఉపదేశాలు సో ఎక్కువగా ఈ భౌతిక తాత్కాలిక స్థితి మనది తెలిపిస్తున్నారు వాళ్ళు. సో మనము ప్రస్తుత సమయంలో ఈ దేహానికి గుర్తించుకొని దేహ సంబంధంలో ఉండే అన్ని కార్యకలాపాలు ఇదే శాశ్వతము అని అనుకుంటున్నాము. సో వీళ్ళు దాన్ని ధృతరాష్ట్రానికి ఇది కాదు అని చెప్తున్నారు. సో ఇక్కడ 3 రకమైన ఆధ్యాత్మికవాదులు చెప్పింది. ధీరుడు, సన్యాసి, నరోత్తమ అని. సో ధీరుడు అంటే ఏమి భౌతిక ఇది లేక ఒక ఏకాంతంగా కుటుంబ సదస్సులు ఏది ఒక సంబంధం లేక కలత లేక ఉండే వ్యక్తి అని చెప్తున్నారు ధీరుడిని. సన్యాసి అంటేనో ఒక రకంగా ఒక ఫ్రస్ట్రేషన్ ఒక్కొక్క సమయం ఏమో జీవనంలో ఒక అనుభవం అయినప్పుడు అంతా విడిచేసి ఆధ్యాత్మిక జీవనం ప్రారంభించేది మనం. సో అది సన్యాసి. నరోత్తమ అంటే పరిపూర్ణత్వం పొందే ఆధ్యాత్మిక వ్యక్తి. సో శుద్ధ భక్తుడు, మహాభాగవత అని ఇక్కడ చెప్తున్నారు. సో తర్వాత ఇప్పుడు మేము వినేది ఈ మాటలు విని ధృతరాష్ట్రుడు సంపూర్ణ దృఢ విశ్వాసం నుంచి దృఢ సంకల్పం నుంచి భౌతిక తన ఇది యాక్చువల్లీ చాలా నిస్సాయకంగా ఉన్న ధృతరాష్ట్ర ఫుల్ లైఫ్ వాళ్ళు ప్రయత్నించారు భౌతికంగా ఆనందం పొందేదానికి. ఒక గొప్ప తాను ఫస్ట్ గా మహారాజు కాలే, తర్వాత తన సహోదర పాండు వాళ్ళ మరణం తర్వాత వీళ్ళకి కేర్ టేకర్ గా పెట్టారు. తర్వాత వీళ్ళు అప్పుడైనా ఇప్పుడు నాకు రాజ్యం దొరికింది అని, నాకు పూర్ణంగా దొరకలే, నా పిల్లలకన్నా దొరకదు ఆ ఒక రకంగా ఆ ప్రణాళికలంతా వేసి అంత పాండవుల్ని హింసించి వాళ్ళని వధించేదని ప్రయత్నించింది ఎంతో మెనీ టైమ్స్. సో భౌతికంగా వాళ్ళు ట్రై చేశారు ఆనందం పొందేదానికి, ఒక గొప్ప స్థానం, ఒక రాజ్యం పొందడం దాని ద్వారా. అది సాధ్యం కాలే. ఇప్పుడు విదురులో ఒక క్విక్ రీక్యాప్ ధృతరాష్ట్రుడు ఏమేమి చేశారు జీవనం అంతా వాళ్ళకి మరలా వాళ్ళకి విజ్ఞప్తి చేసింది. అయితే ఎంత నిస్సాయకలో ఉన్నారు అంటే ఇప్పుడు
దాన్ని వాళ్ళు విడిచి వెళ్ళేకి అవుతాలే. సో వాళ్ళు విడిచి వెళ్ళేకి అవుతాలే అంటే ఇల్యూజన్, ఇది భ్రమ, భగవంతుడ ఇది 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 మోహం శక్తి మాయ ఎలా చేస్తుంది అంటే మనం ఏ స్థితిలో ఉంటేనో ఒక ఆనందంతో ఉన్నట్లు అనిపిస్తుంది మాకు. అది అది చెప్తారు, అది భ్రాంతి శక్తి, మాయాశక్తి. సో మాయాశక్తి మనకి అలా చేపిస్తుంది. వినేది ఒక పంది కూడా దాంట్లో ఉండే స్థితిలో అది తినేది ఒక ఆహారము, మలమూత్రం, అది కూడా దానికి ఆనందమే ఇస్తుంది. సో ఆ రకంగా మనం ఉండే స్థితి మనకి తెలియదు మనకి. దానికోసం మనం ఈ భగవద్గీత, భాగవతం ఈ గ్రంథాల ద్వారా ఆ నిజమైన దృష్టి, శాస్త్ర చక్షుష, సో శాస్త్రం ద్వారా మేము చూడాలి. సో ఇక్కడ విదురులు చెప్తుండేది, సో ఈ మరణం అనేది ఎప్పటికీ వస్తుంది, అది మీకు ఇప్పుడే వస్తుంది, త్వరనే వస్తుంది. ఏంటంటే ఆల్రెడీ ధృతరాష్ట్రుడు చాలా ఆయుష్ అయింది, వయసు అయింది. వాళ్ళు చెప్తున్నారు, వాడు నువ్వు గ్రుడ్డివాడు, ఇప్పుడు నెక్స్ట్ ఓల్డ్ ఏజ్, మనకి జర ఆయుష్ ఎక్కువ అయినప్పుడు, మన దేహంలో మనకి శక్తి తగ్గినప్పుడు, అది ఆల్రెడీ ఒక మనకి నోటీస్, మనకి డెత్కి, మరణానికి ఆల్రెడీ మనకి సర్వ్ చేశారు, మనకి ఇంకా ఎప్పుడైనా రావచ్చు అని. సో ఇలా ఉన్నప్పుడు నువ్వు ఇప్పుడైనా ఒక పరిష్కారం చేయాలి. ఈ భౌతిక జీవనం, పర్టికులర్ మానవ జన్మం దొరికింది అంటే దుర్లభం మానుషం జన్మ తదపి అధ్రువం అర్థదం. ఇది దుర్లభం, అంత సులభంగా దొరకలే. లబ్ధ్వా సుదుర్లభం ఇదం బహు సంభవాతి. సో ఎంతో ఎంతో కోటి జన్మాల తర్వాత మనకి ఈ జన్మం ప్రాప్తి అయింది. మనకి ఎంతో 84 లక్షల జీవరాశిలో ఉంటే మనం అవంతా ఫినిష్ చేసి మనము మన దేహంకి వచ్చాం. సో ఉన్నప్పుడు దాన్ని ఆత్మానుభూతి పొందేదే మన లక్ష్యం. సో ఇప్పుడైనా మీరు దయచేసి ఇది తెలుసుకోండి అని వేరే యాంగిల్లా విదురుడు చెప్తుండేది. ఇంకొక యాంగిల్ చెప్పారు, అదే భీమసేన, ఎవరు నీ అంత ఆత్మీయ పుత్రులైన దుశ్శాసన, దుర్యోధన్ని వధించారు. సో వాళ్ళ కరుణతోనూ ఇక్కడ ఉన్నావు కదాను, ఇది ఎలా ఉన్నావు అంటే ఒక కుక్కగా ఉన్నట్లు. కుక్క అది చూస్తాం, ఎవరికైనా అనుభవం ఉంటే ఒక టైం దాన్ని మీరు ఏమైనా శిక్షించవచ్చు, అయితే త్వరనే కొంత సమయం తర్వాత అది మర్చిపోతుంది. అది మర్చిపోయి మీరు మరలా అది తోక అది చేసుకొని దాని టైల్ తోలకం చేసుకొని అది వస్తుంది కనుక. ఏమైనా ఒక ఆహారం ఉంటే, ఇంకొకటి ఉంటే దానికి అంటే అది ఎంత అవుతుందో ఒక జంతు, ఆ జన్మంలో ఆ జీవి అలాగా. సో అలాగే వీళ్ళు చెప్తున్నారు, నువ్వు ఆ భీమసేనుడు ఇస్తుండే ఆహారం, అన్నం, దాన్ని స్వీకరిస్తున్నావు, నీకు దీని కింద ఇంకా అవమానం ఏమి. సో వేరే యాంగిల్లా వాళ్ళని ఇది విడిచే ఇప్పుడైనా ఆధ్యాత్మికంగా కొంచెం చింతన రాని దానికి ప్రయత్నించాలి అని వాడికి చెప్తున్నారు. సో ఇంకొకటి చెప్తారు, ధృతరాష్ట్రునికి ఫుల్ లైఫ్గా ఉండింది వైరత్వం ఎవరిపైన, ఈ పాండుపుత్రులు శుద్ధ భక్తులు, యుధిష్ఠిర, భీమసేన అంతా. సో దానికోసం వాళ్ళని చెప్పారు భగవంతుడ పైన మనస్సు సంలగ్నించకి. అయితే కూడా ఈ అపరాధం అనేది ఉంది, ఇది వైష్ణవ అపరాధం, శుద్ధ భక్తుల అపరాధం. దానికోసము వాళ్ళకి దీని నుంచి ముక్తులు చేశారో చెప్తారు, ఈ భౌతిక పరికల్పన నుంచి. అయితే వాళ్ళని భక్తులుగా మార్పులే అని కూడా చెప్పే మాట ఉంది. అంటే ఇప్పుడు ధృతరాష్ట్రుడు ఏమి పొందుతారంటే సాయుజ్య ముక్తి పొందుతారు. వాళ్ళు శుద్ధ భక్తుడిగా వాళ్ళు ఆ భగవద్ధామం ప్రవేశించలే అని చెప్తారు. అది కూడా ఉంది, అది ధృతరాష్ట్రుడు. అంటే ఆ వైరత్వం ఉంది భక్తుడు. ఇంకా వాళ్ళు ఇంకా ఈ రకమైన ముక్తి స్థితిలో ఎంతో సమయం తర్వాత వాళ్ళు భక్తులు అవ్వచ్చు. అయితే కూడా అట్లీస్ట్ 1 స్టేజ్ ఆఫ్ పర్ఫెక్షన్, ఒక పరిపూర్ణత్వము. ఈ భౌతిక జగత్తు ఒక మిథ్యా జగత్తు, మిథ్యా ప్రపంచము. దీని నుంచి మేము ముక్తులు అవ్వాలి అని మన మూల స్థితి, ఆత్మ స్థితికి వచ్చేదానికి వాళ్ళు ఇప్పుడు ప్రయత్నిస్తుండే. సో ఈ వ్యక్తి ధీర అని చెప్తారు, ధీరస్తత్ర ముహ్యతి. సో ధీరుడు అంటే ఒక కలత లేదు అని. సో ఇది కూడా ఈజీ కాదు ఈ స్థితి. సో అయితే విదురుల ఉపదేశం ఇచ్చి ధృతరాష్ట్ర సాధించారు, వాళ్ళు అచీవ్ చేశారు. సో ఆచార్య ఇక్కడ చెప్తుండేది, అది ఒక శుద్ధ భక్త అంటే సాధు వాళ్ళ సంఘము ఒక ఫలితం అని చెప్తారు. సాధు సంఘ సర్వశాస్త్రకై. సో చెప్పేది శేషి చైతన్య మహాప్రభు చెప్పేది అన్ని మనకి ఇది
గ్రంథాలు శాస్త్రాలు చెప్పేది ఒక భక్తులు ఒక సాధువులు సంఘం పెట్టుకున్నాం. ఇప్పుడు రోజు ఇది భగవద్గీత భాగవతం వింటున్నాం. శిల ప్రభుపాదులు ఆచార్యులు ఎంత బాగా వాళ్ళు మనకి భాష్యం సరి అయిన మార్గదర్శనం ఇస్తున్నారు. వాళ్ళు ఈ భౌతిక జగత్తు ఏమి సన్నివేశం దాన్ని బట్టి చేసి లేదు భౌతిక జగత్తు చాలా ఆనందమయ్యే జగత్తు అని చెప్తాలేవాడు. సో రియల్ పిక్చర్ చెప్తున్నా, రియల్ పిక్చర్. సో మనం ఎంతే చేస్తేనో భౌతిక జగత్తు అనేది ఇది నాశనం అవుతుంది. మృత్యు అనేది భగవంతుడు ఒక స్వరూపమే అయిన దానికి నాశనం చేస్తుంది. ఇది సామాన్యంగా తెలుసు. పోతే అంతేకాక దాన్ని ఇంకా ప్రతిష్ఠలు అయ్యేదానికి మేము భగవంతుడ భక్తి కార్యాలు చేయాలి. సో అది మూడో చెప్పింది నరోత్తమ. నరోత్తమ అంటే ఉత్తమ వ్యక్తి, మహాభాగవత, నరోత్తమ, మహాభాగవత, మహాత్మ. సో ఈ పదాలు ఎవరు భగవంతుడు భక్తిలో స్థితిలో ఉన్నారు. సో అది యాక్చువల్లీ కంప్లీట్ పర్ఫెక్షన్ అంటే అది. సో ధృతరాష్ట్రుడికి అది లభించలేకుంటేనో అట్లీస్ట్ ఒకటి ఒక ధీరుడు అనే ఒక స్టేజ్ అట్లీస్ట్ వాళ్ళు వచ్చి వాళ్ళ ఏం చెప్తారు సాయుధ్య ముక్తిని వాళ్ళు లభించారు. వాళ్ళు ఎవరు ధృతరాష్ట్రుడు. సో అంత ఒక అజ్ఞానంలా మోహంలా ఉండే వ్యక్తి విదురులు చెప్పింది ఇప్పుడు వాళ్ళకి ఆ వైరాగ్య భావము ఉత్పత్తి అవుతుంది వాళ్ళకి. సో వైరాగ్య భావం వచ్చి వాళ్ళు ఇప్పుడు విడిచి ఎవరికి చెప్పక యుధిష్ఠిరుడికి ఇంకెవరికి చెప్పక వాళ్ళు త్వరనే వాళ్ళు ఇంకా చెప్తారు. గాంధారి ఎవరిని కూడా వాళ్ళు లెక్కించలేవాళ్ళు. అదే గాంధారి తర్వాత వాళ్ళు లేదు నా పతివ్రత పతి అయిందే కారణమున వాళ్ళు వెనకాలే వెళ్తారు. లేకుంటే వాళ్ళని పిలిచలే లేదు మేము వెళ్ళిపోతాము లేదు. వాళ్ళు ఇప్పుడు ఏకాంతంగా అంత దృఢ మనస్సుతో ధృతరాష్ట్రుడు అంత భౌతిక తన ఇదిని విడిచి వాళ్ళు వెళ్తారు. 7 days ఏమో తపస్సు చేస్తారు అనుకుంటాను ధృతరాష్ట్రుడు. తర్వాత వాళ్ళు భగవంతుడ జ్యోతి బ్రహ్మజ్యోతికి లీనమయ్యారు, ఐక్యమయ్యే ఒక ఆ స్థితిని సాయుధ్య ముక్తిని పొందుతారు. ధీర నరోత్తమ. సో ఆచార్యులు ప్రభుపాదులు 2 రకంగా ఆధ్యాత్మిక పరిపూర్ణత, సంపూర్ణ పరిపూర్ణతం అంటే కంప్లీట్ పర్ఫెక్షన్ అంటే నరోత్తమ. సో చెప్పింది ఆచార్యులు. సో ఎవరు కూడా దాన్ని అభ్యసించవచ్చు. ఇక్కడ ఉన్నాము మన ఇంట్లో ఉండి మనం గృహవాసంలోనే ఆ భగవంతుడి నామము, భగవంతుడ శ్రవణ కీర్తన స్మరణ నవవిధ భక్తిని ఆచరిస్తే దాన్ని పొందొచ్చు అని చెప్తున్నారు. పొందొచ్చు. అవిక భౌతిక కోరికలు మేము దాన్ని విడిచేయాలి. అది ఉండే వరకు అది ఆటంకంగానే ఉంటుంది. దృఢవ్రత. సో భగవంతుడు గీతాలో చెప్పేది ఏషాంతో అంతగతాం పాపం జనానాం పుణ్యకర్మణ తే ద్వంద్వ మోహ నిర్ముక్త భజతే మాం దృఢవ్రత. సో దృఢవ్రత భగవంతుడి పైన ఇది రావాలి అంటే మనము ఈ ద్వంద్వాలు దీని నుంచి బయటకు రావాలి. అంత పాప కార్యాచి ముక్తులు కావాలి. సో అప్పుడు ఆ దృఢ సంకల్పము దృఢ ఇది వస్తుంది. సో వైదిక కాలంలో ఇది కామన్ యాక్టివిటీ ఉంటుండే. బ్రహ్మచర్య, గృహస్థ, వానప్రస్థ, సన్యాస అనేది. సో వానప్రస్థ జీవనం అనేది అది అందరూ కూడా అదే ఇది పాలించుతుంటారు. అది వర్ణాశ్రమ ధర్మం. చతుర్వర్ణాలు, ఆశ్రమాలు. సో ఒక స్టేజ్లో వానప్రస్థ సన్యాసి ప్రతి ఒక్కరు తీసుకుంటుంటారు. సో చెప్తుంటారు ఇది వెరీ ఐడియల్. ఆ రకంగా ఒక టైం అయినాక వాళ్ళు ఆధ్యాత్మిక దీనికి వెళ్తుంటారు. అయితే కలియుగంలో మనకి ఆ ట్రైనింగ్లే, ఆ బ్రహ్మచర్యము ఇది అంతా లేదు. ఆ వనాల్లో జీవించేది అవంతా మనకి లేదు. సో ప్రభుపాద చెప్తారు దానికి అట్లీస్ట్ ఒక రకంగా ఒక టైం చెప్తారు. మన బృందావనం ఉంది, మన మందిరం, కృష్ణ బలరామ మందిరం. సో అక్కడంతా రండి. సో ఆచార్యులు యాక్చువల్లీ ఆ ఇచ్చ ప్రభుపాద ఇచ్చ ఉండే అందరూ కూడా ఒక వయసు అయినాక వాళ్ళు బృందావనంలో వచ్చి అక్కడ భక్తి కార్యాలు చేయాలి. ఇప్పుడు కూడా చేస్తున్నారు చాలా మంది భక్తులు. అయితే ఆచార్యులు మనకి ఆదేశం ఒక రకంగా చెప్పింది. ముందు ఎవరో భక్తులు దాన్ని పూరించుతారు. వాళ్ళు రండి అక్కడ మన వ్యవస్థ చేస్తాం, మీరందరూ అక్కడ చాలా బాగా భక్తి చక్కగా ఆచరించవచ్చు అని. సో అది ఆ రకం కూడా ఆచార్యుల శిల ప్రభుపాదుల ఇచ్చ ఉండే. ఏంటంటే బృందావనంలో పోయి ఉండేదే కవ్వదు మాకు, ఒక ఇది ట్రైనింగ్ లేదు. అట్లీస్ట్ ఒక తీర్థస్థలంలో తీర్థక్షేత్రంలో భగవంతుని ఆశ్రయించి భక్తి కార్యాలు చేయొచ్చు. ఆ రకంగా వానప్రస్థ జీవనం మనం ఆచరించవచ్చు అని ఆచార్య ఇచ్చ శిల ప్రభుపాదుల ఇచ్చ. ఇంకొక వైపు ఆచార్యులు చెప్తుండేది చాలా అవసరం ఉంది. ఇప్పుడు చాలా విధులలో అవసరం ఉంది. అంటే ప్రచారకులు చాలా మంది కావాలి. అంటే మనందరూ కూడా ఈ భౌతిక జీవనమే మనం సర్వస్వం అనుకొని మనం ధృతరాష్ట్రులాగా ఉన్నాం. దానికోసం చాలా అవసరం ఉంది. చాలా విధులు కావాలి, ప్రచారకులు కావాలి అనే అదే పాయింట్ కూడా చెప్తున్నారు.
హరే కృష్ణ భక్తులకి ఇంకెవరైనా ఏమైనా చేర్పిస్తారా? ఇంకా చాలా చాలా పాయింట్స్ నిన్న కూడా విన్నాను. నిన్న కూడా యాక్చువల్లీ జాయిన్ అయ్యాను కొంత లేట్గా, విన్నాను చాలా శ్లోకాలు వినిపించింది. ఎస్, ప్రమీళ మాతాజీ మీరేమో చెప్తారా, ఏమైనా చేర్పిస్తారా? ఓన్లీ ప్రభుజీ మీరే టైప్స్ ఆఫ్ ముక్తి గురించి చెప్పండి ప్రభుజీ. అలా టాపిక్ వచ్చింది కదా దీంట్లో, మనకి 5 టైప్స్ ఉంటాయి కదా. 5 టైప్స్. explain చేయండి. ఇది ధృతరాష్ట్రులకి దొరికింది సాయుధ్య ముక్తి. సాయుధ్య అంటే బ్రహ్మంలో లీనం అవడమా లీనమవడం, అదే బ్రహ్మ జ్యోతి, కృష్ణుడ ఇది జ్యోతి, దేహ కాంతి దాంట్లో లీనమైంది బ్రహ్మ. బట్ ఇది అంటారు కదా ప్రభుజీ, ఒకవేళ బ్రహ్మజ్యోతిలో లీనమైతే వాళ్ళకి మళ్ళీ తిరగా లైఫ్ వచ్చే ఛాన్స్ ఉంది. ఛాన్స్ ఉంటుంది. అంటే ప్రతి జీవుడు మనము ఒక సంఘం కావాలి, మాకు ఏకాంతంగా ఉండే కావద్దు. సో భగవంతుడి సంఘం లేకుండే కారణమున వాళ్ళు ఏదో ఒక భౌతిక సంఘం కోసము వాళ్ళు తిరిగి వస్తారు అని. అంటే బ్రహ్మ జ్యోతి అంటే ఎంతో మంది జ్ఞానులు వాళ్ళ సోల్సే కదా ప్రభుజీ ఆ జ్యోతిలో. మరి వాళ్ళు కలిసి ఉండరా? అంటే చాలా మంది సోల్స్ కదా అక్కడ. అది లైటింగ్ అనేది పార్టికల్ వాళ్ళకి దేహం లేదు అని చెప్తారు. దేహంగా అది ఆధ్యాత్మిక దేహం లేదు, అది ఊరికే అది అవేర్నెస్ ఒకటి నేను నిత్యుడు నేను అనే ఒక అవేర్నెస్ అంతే. అది అయితే ఇంకేమీ ఇంద్రియాలు అవయవాలకి ఉండే ఒక కార్యకలాపాలు లేవు. ఎందుకంటే వాళ్ళ అండర్స్టాండింగ్ అది ఆ రకంగా. భగవంతుడు దాంట్లో అలా ఒక ఇనర్ట్ స్టేట్, అది ఇన్యాక్టివ్ స్టేట్. దాంట్లో వాళ్ళది ఏమి భక్తి అంటే ఋషికేశ సేవన భక్తి రుచ్యతే. సో భగవంతుడిని మన అవయవాలు, మన ఇంద్రియాలు, మన దేహంతో మనం సేవించేది. సో ఆధ్యాత్మిక జగత్లో ఆ రకమైన మనకి ఇది దొరుకుతుంది. సో ఇది పార్టికల్, ఇది ఒక చిన్న ఇది ఒక ఆటమ్, ఒక దీని లాగా. సో దీంట్లో కేవలం అవేర్నెస్ అంతే, నేను ఒక కాన్షియస్ లివింగ్ ఎంటిటీ అని. అయితే ఇంకేమీ యాక్టివిటీ లేదు అని చెప్పి. యాక్టివిటీలు కావాలంటే మనము వైకుంఠ లోకం ప్రవేశించి అక్కడ ఆధ్యాత్మిక దేహం పొంది భగవంతుడిని ఇది పార్టికల్ అనే చెప్తారు ఇది. సో ఇది స్పిరిచువల్ బాడీ, అది ఒక మేనిఫెస్ట్ అవుతానే అనుకుంటా. ఇప్పుడు ఎలా అంటే మనకి భౌతిక దేహంలో మన ఆత్మ కూడా ఒక ఫుల్ కవర్డ్గా ఉంది, మనకేమీ ఏం తెలియదు. ఓన్లీ మేము బాడీతోనే మేము చూస్తున్నాము, మనము అనుభవిస్తున్నాము. సో ఇది ఒక రకమైన ఇది నిత్యము మృత్యు అనేది లేదు అక్కడ. పోతే కూడా ఒకటి ఇంకేమీ లేదు, ఇంకేమి యాక్టివిటీ లేదు. భగవంతుడి స్మరణ, భగవంతుడు అస్తిత్వమే తెలియదా అని వాళ్ళకి ఒక రకంగా. వాళ్ళు చెప్పేది ఏమంటే సాయుధ్య ముక్తిలా వాళ్ళు కేవలము నేను ఆత్మ, నేను చేతనం, నేను దేహం కాదు, దాంట్లో వాళ్ళు ప్రతిష్ఠితులై ఉన్నారు. పోతే నాకు మూలము కృష్ణుడు ఉన్నాడు, భగవంతుడు, నేను భగవంతుడు నిత్య సేవకుడు అనే ఒక ఇది అవగాహనము, ఒక ఇది స్టేట్ లేదు, ఇంకా ఆ రియలైజేషన్ లేదు వాళ్ళకి. వీళ్ళు అదేంట్లోనే ఉండేది. ఏం చెప్పింది ఎవరు మన శుకగోదేవ్ గోస్వామి, తర్వాత మొదటగా వాళ్ళు కుమారులు కూడా చతుర్ కుమారులు, బ్రహ్మ పుత్రులు, వాళ్ళు కూడా అదే ఒక దీంట్లో నేను దేహం కాదు. సో దేహంకి ఏమీ అటాచ్మెంట్స్ లేదు, ఏమీ లేవు వాళ్ళకి. సో భౌతిక కోరికలు లేరు వాళ్ళకి. సో ఆ స్థితిలో ఉన్నారు. సో ఆమెకు అది ఒక రకమైన ఆనందం ఉంది దాంట్లో, అబ్సెన్స్ ఆఫ్ ఇది భౌతిక మనకి ఇది లేదంటే మన ఒక్కొక్క రకమైన ఆనందం, సుఖం ఉంది. సో ఆ బ్రహ్మ సుఖం అనేది ఇలా ఉన్నారు వాళ్ళు చెప్తారు. అయితే తర్వాత వాళ్ళు ఒక అనుభవం వాళ్ళకి దొరికింది, భగవంతుడ సేవ, భగవంతుడ ఒక ఇది. అప్పుడు వాళ్ళు దాంట్లో మారిపోయారు అని చెప్తారు. అంటే ఇది కృష్ణ సేవ చేసే ఆనందము ఇంకా సహజము జీవికి. సో అది ఇంకా ప్రేరేపిస్తుంది మనకి భగవంతుడ భక్తి కార్యాలు చేసేదానికి. సో అప్పుడు ఆ బ్రహ్మ సుఖంని కూడా విడిచేస్తారు చెప్తారు. అవి ఎంతగా అంటే చెప్తారు భక్తులు చెప్పేది, వాళ్ళు కైవల్యం నరకాయతే. మనము చాలా మనకి భౌతిక ఇది ఉన్నప్పుడు దీని నుంచి ఎప్పుడో మనకు మోక్షం దొరికితే చాలా, దీని నుంచి ముక్తి దొరికితే చాలా మనకి అనిపిస్తుంది. భౌతిక ఇంద్రియాలు ఒక్కొక్కటి ఇవంతా మనకి భౌతిక జీవనంలో అంత మనని ఇచ్చేస్తుంది. అయితే వాళ్ళకి ఆధ్యాత్మిక భగవంతుడి సేవలో ఉండే వ్యక్తులకి ఈ మోక్షం ఏం చెప్తారు, కైవల్యం అనేది. సో ఇది వాళ్ళు నిరసించుతారు, వాళ్ళు అవహేళన చేస్తారు. కైవల్యం నరకాయతే, ఇది నరక జీవనము అని చెప్పేది చెప్తారు భక్తులు. ఇది శుద్ధ భక్తుల ఇది మనస్థితి. వీళ్ళు అంటే గోలోకం వెళ్ళాలంటే ఇది సాలోక్య గాని సామీప్య సాష్టి వేరే. సాష్టి అంటే వేరేనా ప్రభుజీ? అంటే అంటే శక్తి, కృష్ణుడికి ఎంత
ఇది ఉంది, శక్తి ఉంది, అలాగే వాళ్ళు వ్యక్తం చేస్తారు. కృష్ణుడు పరంగా వాళ్ళు ప్రతినిధించో లేకుంటే ఇంకొకటి, అంతే శక్తి, అంతే బుద్ధి, ఆపులెన్స్. సో కృష్ణుడు భగవంతుడు ఉన్నట్లే వాళ్ళకి కూడా అంత వైభవం ఉంటుంది అని చెప్తారు. లక్ష్మీదేవి కదా ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. లక్ష్మీదేవి అని చెప్తారు కదా బుజ్జి. హరే కృష్ణ ప్రభుజీ. ఉండొచ్చు, ఎవరు సేమ్ ఉంటాయి కాబట్టి కృష్ణుడికి లక్ష్మీదేవికి. ఫస్ట్ ది అదేంటి ప్రభుజీ, నోరు తిరగలేదు. స్వస్తి, సాయుజ్య, ఆయుజ్య, సాలోక్య, సామీప్య, సారూప్య, ఇంకొకటి ప్రభుజీ సార్ష్టి. అది లక్ష్మీదేవి అని చెప్తారు. బలి మహారాజ్ అని కూడా చెప్తారు. అంటే ఎవరైనా భక్తులు అది వ్యక్తం చేసేది, భగవంతుడంత శక్తినే, భగవంతుడంత ఒక వైభవమే వాళ్ళు వ్యక్తం చేసి దాన్ని సార్ష్టి అని చెప్పేది. అంటే శుద్ధ భక్తులు ఇంకా గోలోకంలా చెప్తారు, ఏది కూడా వాళ్ళు ఆశించరు, వాళ్ళు ఏమి కూడా ఇంకా వైకుంఠ లోకంలో ఎక్కువగా ఇది సామీప్య, సాలోక్య, సారూప్య, సార్ష్టి అని చెప్పే మాట ఉంది, బాగా ముక్తి స్థితి. సో ధృతరాష్ట్రానికి సాయుజ్య దొరికింది అనే చెప్తారు. సాయుజ్య పాండవులకు ప్రభుజీ, వాళ్ళకు అంటే అర్జునుడికి అయితే సామీప్య, వాళ్ళంతా భగవంతుల నిత్య భక్తులు, నిత్య సహచరులు. ఓకే ప్రభుజీ, హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. అంత భక్తులకి ఈ రోజు ఏమి వినాయక ఉత్సవ శుభాకాంక్షలు. హ్యాపీ వినాయక చవితి ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ప్రభుజీ చిన్న సందేహం ప్రభుజీ. చెప్పండి. అదే మొన్న జన్మాష్టమి రోజు అభిషేకం చేయించాం కదా ప్రభుజీ, అదే మీరు చేశారు కదా గుళ్ళో. ఈ ప్రసాదమును ఒక చిన్న పాత్ర వచ్చింది ప్రభుజీ. ఆ పాత్రని ఇంట్లో మన పూజలప్పుడు కలశం లాగా వాడుకోవచ్చు ప్రభుజీ. ఎస్ ప్రభుజీ, వినియోగించి మీరు యూజ్ చేయొచ్చు అలా. తర్వాత ప్రసాదము ఎప్పుడు వచ్చాయి? నిన్న వచ్చిన ఎన్ని రోజులు అయింది మీకు వచ్చి? ఒక 2 days అయింది ప్రభుజీ. ఓకే ఓకే. సో ఓకే, ప్రసాదం ఫ్రెష్ గా ఉన్నా? ఫ్రెష్ గా ఉంది ప్రభుజీ. ఓకే. సో అంటే ప్రభుజీ యాక్చువల్లీ నాకు రిసీవ్ అయింది ప్రభుజీ, బట్ ఐ థింక్ లడ్డు చాలా వేడిగా పెట్టినట్టున్నారు ప్రభుజీ. కొన్ని ఎప్పుడు మాతాజీ? నిన్న రిసీవ్ అయిందా? నిన్న రిసీవ్ అయిందా మీకు? 2 days అయింది ప్రభుజీ, 2 days అయింది. కానీ అదే లడ్డు వల్ల ఇంకో ప్రసాదం బానే ఉంది ప్రభుజీ, మైసూర్ పాకు. యాక్చువల్లీ అదే మన కొంత అక్కడ 2-3 days కొంత డిలే అయింది అక్కడ కొంత. మాది లడ్డు బాగానే ఉంది ప్రభుజీ. నాకు రిసీవ్ అయింది ప్రభుజీ, బానే ఉన్నాయి. దానికి ఒకటి రెడ్ కలర్ దారం చుట్టూ ఉంది కదా ప్రభుజీ ఆ పాత్రకి. అది అట్లాగే ఉంచమంటారా ప్రభుజీ? ఎలా అయినా పర్వాలేదు. లేదంటే మనం చేతికి కట్టుకోవడానికి అట్లా ఇచ్చారా? పర్వాలేదు. లేదు అది మీరు అది ఎలా అయినా అది తీయొచ్చు, తీస్తాను పర్వాలేదు. అది మీరు చేతులకి కట్టుకోనొచ్చు. అది భగవంతునికి అప్పుడు అర్పించేటప్పుడు వాళ్ళు చేసేది ఇది ప్రొసీజర్, అదేం పర్వాలేదు. ప్రభుజీ ఇవాళ పూజ కదా, ఇవాళ క్లాస్ కంటిన్యూ అవదేమో ప్రభుజీ, ఒక్కసారి కనుక్కుంటారా మీరు? అంటే ఎవరైనా ఒకళ్ళిద్దరు ఉంటే ఇవాళ వినాయక వ్రత 9:30కి అనుకుంటా, 9:30-10కి. సో మోస్ట్ ఆఫ్ ద మాతాజీస్ చెప్పారు అంటే పూజకి చేసుకుంటాం కదా అనేసి. సో మీరే ఎండ్ చేసేయండి ప్రభుజీ. జస్ట్ ఓకే. అవునా? చూడండి ఎలా అయినా మాతాజీ. అంటే ఎక్కువ మంది పూజకి వెళ్ళిపోతారు కదా, మళ్ళీ మిస్ చేస్తాము. ఇవాళ క్లాస్ మళ్ళీ రేపు కంటిన్యూ చేస్తారా? ఓకే. మీకే హోస్ట్ ఇచ్చాను ఆల్రెడీ. నేను క్లెయిమ్ ప్రభుజీ లైవ్ తీస్తారా ప్రభుజీ? ఓకే, నేనే రీక్లెయిమ్ చేశాను మాతాజీ అలా ఉంటే.